맛있는 경험을 기대하지. 무슨 맛일까? 무슨 맛일까? 힘은 확실히 빼는 편이 좋지. 쓸만해졌고. 무슨 맛일까? 무불아위. 이제 쓸만해졌고. 무슨 맛일까? 너 맞지? 너 맞지? 피는 확실히 빼는 편이 좋지. 무슨 맛일까? 피는 확실히 빼는 편이 좋지. 이제 쓸만해졌고. 무슨 맛일까? 너 맛. 힘은 확실히 빼는 편이 좋지.
무슨 맛일까? 너, 막, 죄, 이제 쓸만해졌군. 이 정도면 조기 소진 걱정은 안 해도 되겠는걸.